พี่น้อง โอ้ย ศิลปินซุมื้อนี้มันโพดโพปานนี้แหละติพี่น้องเอ๋ย บางคนก็คักๆ เนาะ ตั้งแต่กี้เห็นศิลปินแม่ญิงเนาะ ให้เขาจับนั่นจับนี่ เอาเงินยัดใส่หม่องนั่นยัดใส่หม่องนี่ แล้วก็เขาเงินให้ตั๊ว เขาได้จับได้บาย บัดนี้บ่ได้เป็นแต่แม่ญิงเด้ พ่อชายก็เป็นพี่น้องเอ๋ย ถอดส่งทั้งนอกออก เหลือส่งในก็เขามือโจกลงไป จับอันนั้นแหนงอันนี้ โอ้ย แล้วก็เยินยัดใส่ ศิลปินมันเป็นถึงขนาดนี้แล้วติพี่น้องเอ๋ย มันต้องเปลี่ยนโตขนาดนี้แล้วติพี่น้องเอ๋ย เบียร์ พร้อมพงษ์ นักร้องดัง เบียร์ พร้อมพงษ์ นักร้องดัง ก็เลยมาเมน โอ มาโพสต์ว่าจังซี่ล่ะพี่น้อง โพสต์ยาวเลยเด้ ค่านิยมแปลกๆ เนาะ ผมก็เคยเจอนะครับ คนที่มายืนตรงหน้าเวทีในระหว่างที่กำลังร้องเพลงอยู่ แล้วก็ว่า ขอจับหน่อย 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 พะนะว่านะ มันทำไมรู้สึกว่าเขาเห็นเฮาเป็นอีหยังอะ ถึงได้มาขอทำอีหยังกับเฮาแบบนี้ อาชีพเฮามันบ่น่านับถือขนาดนั้นเลยเหรอ แต่ก็เข้าใจด้วยความที่เคยเห็นตามในคลิป หรือเคยทำกับคนอื่นมา นักร้องคนที่เขาให้ทำ พะนะว่า แต่ผมขอบอกตรงนี้นะครับว่า ในคำว่าศิลปินนักร้องจริงๆ ตั้งแต่ครูบาอาจารย์เพิ่นพาทำมา เพิ่นพาขายเสียงนะครับ เพิ่นพาขายเสียงนะครับ ท่านไม่ได้ขายตัว ย้ำอีกหนึ่งครั้ง ท่านไม่ได้ขายตัว เบียร์ละว่า เบียร์ละว่า ยกเว้นคนคนนั้นไม่ใช่ศิลปินนักร้องที่แท้จริง เจ้าบ่แม่นศิลปินนักร้อง เจ้าไปขายแนวอื่นน่ะ ไปเขาจับเขาบายอันนั้นอันนี้ ยกเว้น เพราะว่าถ้าศิลปินอีหลี นักร้องอีหลี ครูบาอาจารย์เพิ่นพาขายเสียง เพิ่นบ่ได้พาขายตัว ยกเว้นคนคนนั้นบ่แม่นศิลปินนักร้องที่แท้จริง ทั้งหมดผมบ่ได้ว่าคนที่ทำนะครับ ไม่ได้ห้าม แต่อยากให้คนดูแยกแยะว่าคนไหนศิลปินลูกนักร้อง คนไหนแค่ไปจับไมค์ขายจู๋ บ่ได้ว่าผู้ใดสิเฮ็ดก็บ่ได้ว่า แต่อยากให้ท่านผู้ชมทั้งหลายเนี่ยแยกแยะว่าคนใดคือศิลปินนักร้อง คนใดแค่ไปจับไมค์แล้วก็ขายจู๋ พะนะว่า โอ้ย มันก็เห็นหลายอีหลีสมัยซุมื้อนี้พี่น้องเอ๋ย ตั้งแต่กี้ โอ้ย จับมือถือแขนหอมแก้มนี่ก็ว่าโพดโพบักโมบักแตงบักอือบักโตนแล้ว เนาะ แม่ญิง แม่ย่า แม่ญิงไปหอมแก้มผู้ชายจังซี่ แต่กี้นี่ว่าโพดแล้วเด้ สมัยซุมื้อนี้บ่หอมซื่อๆ โจกเข้าไป โจกบ่โจกซื่อๆ เนียงพร้อม โอ้ย ตามยุคตามสมัยอีแม่ข้อยเอ๋ย เฮ้ย เนาะ มันเข้าใจจังใด อันผู้ให้เนียงกันนั่นก็ได้เนาะ จักสิว่าจังใด มีความสุขที่ให้เขาเนียงนั่นก็ได้ โอ้ย ตามยุคตามสมัย เอาโพสต์ของเบียร์ พร้อมพงษ์มาเว้าสู่ฟังพี่น้องเอ๋ย ลางคนกะละ โอ้ย จักสิว่าจังใดดี บางคนกะเฮ็ดอีหลีนั่นล่ะพี่น้องเอ๋ย เสียงอื่นคนกะเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ